ริยะเจ้าตังหลาย ตี้จะเดินตางไปสู่มรรคผลนิพพาน มรรคมีองค์แปดประก๋านนั้นก็คือมีความเห็นชอบ เรียกว่าสัมมาทิฏฐิ มีความเห็นชอบคือเห็นอริยสัจสี่ นี่เป๋นข้อนึ่ง เห็นทุกข์ สมุทัย นิโรธ มรรค ข้อสอง สัมมาสังกัปปะ คือความคิดชอบถูกต้อง คิดจะออกจากกาม กำว่าคิดจะออกจากกามก็คือบ่ติดอยู่ในกามคุณห้า ติดอยู่ในรูป ในเสียง ในกลิ่น ในรส ในโผฏฐัพพะ มรรคมีองค์แปด ข้อตี้สาม สัมมาวาจา คือเจรจาตี้ถูกต้อง เจรจาชอบ คือเว้นจากก๋านวาจาทุจริตสี่ บ่พูดเท็จ บ่พูดส่อเสียด บ่พูดกำหยาบ บ่พูดเพ้อเจ้อเหลวไหลไร้สาระ ข้อสี่ มรรคมีองค์แปด คือสัมมากัมมันตะ สัมมากัมมันตะ คือปฏิบัติถูกต้อง คือพยายามละเว้นจากเจตนาอันตี้จะเบียดเบียนสัตว์ เบียดเบียนสัตว์ ฆ่าสัตว์ บ่ผิดศีลผิดธรรม โดยเฉพาะอย่างยิ่งก็ศีลห้า ห้า สัมมาอาชีวะ คือเว้นจากก๋านเลี้ยงชีวิตของตนเองโดยตางตี้ผิด ไปหลอกไปลวง บ่ไปคดไปโกง เบียดบังของคน ผิดหวัง ผิดหวังตี้พระองค์บ่ได้กระทำตนหื้อเป๋นผลสำเร็จในมรรคผลนิพพาน ว่า โอ้ ผิดหวัง หมู่เฮาคอยปรนนิบัติฮับใจ๊ ดูแลตั้งน้ำร้อน น้ำดื่ม น้ำฉัน ปัดเผี้ยวปัดกวาด ต่อไปเฮาก็บ่ต้องนี่ละ ปากั๋นละพระองค์เต๊อะ ก็ปากั๋นหนี หนีจากตี้พระสิทธัตถกุมารประพฤติปฏิบัติธรรม จากตี้พุทธคยาเดินตางไป 200 กว่ากิโล ไปสู่เมืองพาราณสี ป่าอิสิปตนมฤคทายวัน เป๋นตี้อยู่ของเก้งของกวางในป่านี้ ก๋านตี้ปัญจวัคคีย์ได้ละจากพระองค์ หนีจากพระองค์ไป ก็เป๋นผลดีก๋านนึ่ง ตี้ว่าปัญจวัคคีย์ได้หัน ได้เห็นพระองค์ทรมานร่างก๋าย คลายจากความเพียร จากก๋านทรมานร่างก๋ายก็บ่เป๋นผลสำเร็จ เรียกว่าอัตตกิลมัฏฐานุโยคนั้น เป๋นตี้นิยมทำกั๋นในสมัยก่อนพุทธกาล เป๋นตี้อวดอ้างกั๋นทรมานร่างก๋าย ถ้าใผว่าประสบความสำเร็จก็จะอ้างเอาปัญจวัคคีย์เป๋นอาทิ เป๋นตั๋วอย่างว่ามันบ่เป๋นผลสำเร็จ เอาเป๋นพยาน เสร็จแล้วพระองค์เมื่อปัญจวัคคีย์หลีกลี้หนีไป พระองค์ก็ต้องทรงบำเพ็ญธรรม โดยสมณธรรมของพระองค์เอง ก็นั่งนิมอยู่ตี้ปื๊นเก๊าไม้โพธิ์สะไล ในขณะช่วงวันนั้น เป๋นวันเจ๊าวันวิสาขะ ปุรณมีดิถี พระจันทร์เพ็ญ เดือนหก มีนางนางนึ่งชื่อว่าพระนางสุชาดา เป๋นบุตรีของชาวบ้านตี้อยู่บ่ใก้บ่ไก๋ ตี้พระองค์ทรงบำเพ็ญธรรม นางสุชาดานั้น ไปบนบานศาลกล่าว ตี้ต้นไม้โพธิ์สะไลต้นนั้น ว่าขอได้ลูกบุตรธิดา ได้มาปฏิสนธิ อู้ง่ายๆ ก็คือไปขอลูกกับเตวดาตี้ฮักษาต้นไม้ ก็ได้สมใจ๋ นางก็ได้ลูกออกมาเป๋นบุตร ได้สมใจ๋ เมื่อสมใจ๋แล้วก็ต้องไปซ่อง ไปซ่องไปทำบุญ เรียกว่าไปทำบุญไปถวาย สิ่งตี้นางได้นำไปถวายนั้นเรียกว่าเป๋นข้าวมธุปายาส มธุปายาสะ มธุปายาส ซึ่งทำโดยประณีต เป๋นข้าวตี้ บ่แก่แต๊ ญาติโยมตี้เฮาเอามาทำข้าวเม่าเนี่ยนะ เจียโดยน้ำผึ้ง น้ำอ้อย เนยใส เนยข้น ทำเป๋นก้อนเป๋นก้อนอยู่ 49 ก้อนนะ ใส่ถาดทองคำ นำไปถวายทุกรุกขเทวดา ตี้อยู่ปื๊นไม้โปสะไหล ต๋อนนั้นพระสิทธัตถะก็นั่งบำเพ็ญเพียรธรรมอยู่ตี้หั้น นางเข้าใจ๋ว่าเป๋นรุกขเทวดา ก็เลยถวายข้าวมัทุปายาสพร้อมถาดทองคำ เมื่อถวายเสร็จก็กลับไป ได้ไปเซ็งไปซ้อง ไปเลี้ยงเรียบร้อยแล้ว พระสิทธัตถะก็นำข้าวมัทุปายาสฉัน ตี้ริมฝั่งแม่น้ำเนรัญชรา ฉันเรียบร้อยแล้วก็ตั้งสัจจะอธิษฐานว่าวันนี้ ถ้าได้ปฏิบัติธรรมได้สำเร็จมรรคผล เป๋นพระสัมมาสัมพุทธเจ้า ก็ขอหื้อถาดทองคำใบเนี้ย จงลอยขึ้นไปต๋ามกระแสน้ำเนรัญชรา เมื่อสัจจะอธิษฐานเรียบร้อยก็ปล่อยถาดทองคำใบนั้น ถาดทองคำก็ไหลแจ๊บแจ๊บแจ๊บไปสู่ก๋างน้ำ แล้วก็ไหลขึ้นจิ๊บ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  ขึ้นไปทวนกระแสน้ำ ไปเถิงก๋างแม่น้ำก็คว่ำดิ่งลง ไปสู่เมืองนาคบาดาล ไปซ้อนกับถาดทองคำของพระพุทธเจ้าองค์อื่นๆ ก๋านก่อนตี้ผ่านมา จ๋นพญานาคได้สะดุ้งตื่นขึ้น แล้วก็ว่า โอ้ จะมีพระพุทธเจ้ามาตรัสรู้แหมองค์แล้ว นะ พญานาคก็สะดุ้งว่าจะมีพระพุทธเจ้ามาตรัสรู้ธรรมแหมองค์แล้ว พระองค์เมื่อลอยถาดทองคำ ก็ได้เดินทางกลับมาสู่ต้นพระศรีมหาโพธิ์ ต๋อนนั้นก็มีคนเกี่ยวหญ้าคา หญ้าปุกษะ หญ้าคาเนี่ย ญาติโยม ได้ถวายหญ้าคาแก่พระสิทธัตถกุมาร 8 กำมือ ได้ถวายหญ้าคา 8 กำมือแก่พระสิทธัตถกุมาร เมื่อรับหญ้าคา 8 กำมือมาแล้ว พระองค์ก็เอานำหญ้าคานั้นมาปูเจียราษฎร์ ตี้ใต้ต้นพระศรีมหาโพธิ์ของนายโสธิยะพราหมณ์ ก็สัจจะอธิษฐานว่าวันนี้จะนั่งบำเพ็ญเพียรธรรม ณ ตี้นี่ ถึงแม้ว่าร่างก๋าย หรือเลือดเนื้อจะเหือดแห้งไป เถิงแก่พิทักษ์ไสย เถิงแก่ชีวิตก็ยอม บ่ยอมลุกนั่งจากตี้นี่ไปไหน ถ้าบ่ได้ตรัสรู้ เมื่อพระองค์ได้นั่งหญ้าคาของนายโสธิยะพราหมณ์แล้ว ตี้นั้นก็ก๋ายเป๋นรัตนบัลลังก์แก้ว ญาติโยมเน่อ รัตนบัลลังก์แก้ว เป๋นแต้นแก้วประภา เป๋นแต้นแก้วประภาหื้อพระองค์ได้นั่งบำเพ็ญเพียรธรรม ทีนี้ก็ย้อนไปเถิงพญามาร พญามารตี้วันตี้พระองค์ได้เสด็จออกทรงผนวช ออกบวชนั้น พญามารก็มาเก๊ดมาขวาง บ่หื้อพระองค์ได้ออกทรงออกบวช ว่าต้านจะออกบวชไปทำไม อยู่ในห้วงในเวียง ในเวียงไจยนี่ก็อุดมสมบูรณ์พูนสุข ไปโดยโภคทรัพย์สมบัติ มีสนม มีนางกำนัลเป๋นปันๆ คน อายุ 14-15 มีปราสาทสามฤดูหื้อพระองค์ได้เสพสุข พระองค์จะหนีความสุขนี้ไปเยียะหยัง อันนี้คือเปรียบเทียบว่าจิตใจ๋ของพระองค์นั้นยังหน่วง ยังถูกบ่วง ยังกึ๊ดหวนเถิงพระนางยโสธรา กึ๊ดเถิงราหุลน้อยกุมาร กึ๊ดเถิงพระราชบิดา พระราชมารดา กึ๊ดเถิงข้าทาสบริวารต่างๆ เนี่ย มันกึ๊ดเถิง มันยังห่วงยังบ่วงอยู่ พระองค์ก็ฮึดญาติโยมตัดบ่วงตัดห่วงลงไป ก็บ่เจื้อกำพญามารก็เลยออกบวช ออกบวชก็ทรงบำเพ็ญเพียรธรรมเถิงเวลาเถิง 6 ปี๋อะ เถิง 6 ปี๋ ทีนี้พญามารก็ โอ้ มากึ๊ดลำเปิงว่า เออ เจ้าชายออกบวชน่ะ จะไปอยู่ตี้ไหน สำเร็จก๋านจาใดกา ก็ใจ๊ญาณของตนเองเอามือป้องส่องดู ผลปรากฏว่า โอ้ วันนี้จะได้ตรัสรู้ละ จะได้เป๋นพระพุทธเจ้า เฮาทำหน้าตี้พญามาร จะต้องไปเกิดไปขวาง ไปเกิดไปขวาง บ่หื้อพระองค์ได้ตรัสรู้ธรรม เนี่ยญาติโยม ต้านสาธุชนตังหลาย เฮาจะเยียะหยังสักอย่างเนี่ย มันตึงมีมารนะ มีมารมาเกิดมาขวางมาว่ามาสิดมาก๋าย คนเฮาจะเยียะหยังก๋านใหญ่เนี่ยญาติโยม ถ้าจิตใจ๋บ่เข้มแข็ง บ่มีความมุ่งมั่นตั้งใจ๋ของตนเองละญาติโยมเนี่ย โล่ คนเฮาเนี่ยมันจิปาถะลมปาก คนนั้นว่านี่ คนนี้ว่าอั้น คนนั้นจะเยียะอย่างอั้น คนนี้จะดีเนี่ย มัน โอ้ จิปาถะ ผู้นำ ผู้นำนี่สำคัญ ภาวะผู้นำจะต้องมั่นคง ญาติโยม มั่นคง เข้มแข็ง บึกบึน บึกบึน อ่อนนอกแข็งใน ผู้นำนี่จะต้องอ่อนนอกแข็งใน กำว่าอ่อนนอกเนี่ยคือมีกิริยาวาจาเรียบร้อย อู้จ๋าขานเพราะเสนาะสด แต่จิตใจ๋น่ะเข้มแข็ง ญาติโยมนะ บ่หวั่นไหวต่อสิ่งตี้มากระทบ เพราะว่าเฮาถูกโลกธรรมครอบงำ เฮามีลาภยศสรรเสริญสุข มีนินทา มีทุกข์ มีหยังครอบคลุมเฮา มีได้มีเสีย เพราะฉะนั้น บัณฑิต ต้านผู้ฮู้ นักปราชญ์ เป๋นผู้นำเนี่ย จะต้องบ่หวั่นไหวต่อสิ่งตี้มากระทบ พระองค์ก็ทรงบำเพ็ญเพียรธรรม บ่หวั่นไหวต่อสิ่งตี้มากระทบ พญามารเนี่ยจะมาขัดมาขวาง ทีแรกมันก็เข้ามาในสถานตี้ตี้พระองค์ทรงบำเพ็ญเพียร จะได้ตรัสรู้วันนั้น มันก็ปล่อยลูกสาวมาก่อน ปล่อยลูกสาวของตนเองพญามารเนี่ยนะ มารังควาน มานุ่งน้อยห่มน้อย มาฟ้อนบาลำโชะโชะชึ่งชึ่ง นุ่งปิดปิดเปิดเปิด เอาผ้าใยบัวบางๆ เนี่ย มาครอบมาคลุม วับวับแวมแวมเนี่ย ญาติโยมนะ มาไล่ลำ จื้อว่านางตัณหา นางราคา นางอรดี เอ้า จื้อก็มันเป๋นจื้อของลูกพญามารตังนั้นน่ะ ญาติโยม จื้อของมาร พระองค์ทรงนั่งนิ่มใจ๊ขันติบารมีเข้าข่ม บ่ลงมาฟ้อนมาลำกับลูกสาวพญามาร จ๋นลูกสาวพญามารก็สำนึกกึ๊ดว่า โอ้ บ่เกยปะ บ่เกยปบ เป๋นพระอิฐพระปูนก้า ไล่ลำเอาผ้าใยบัวบางๆ ลอดไป ก็บ่มีความฮู้สึก โอ้ บ่ไหว บ่ไหว บ่เอาละ ก็เลยป้ายก้านไป เนี่ย ลูกสาวพญามารก็เลยป้ายก้านไป ก็ไปเถิงป้อ ป้อ บ่ไหวแล้วเน่อ ไปยั่วยวนกวนใจ๋ก็ตึงบ่สนใจ๋นะ เออ เป๋นพระอิฐพระปูนก็บ่ฮู้เนี่ย ญาติโยมนะ อันนี้คือลูกสาวพญามาร ปัจจุบันนี้ก็มีกั๋นเน่อ ญาติโยมเน่อ ปัจจุบันนี้ลูกสาวพญามาร ไปวัดไปวา ไปนุ่งน้อยห่มน้อย แห่ครัวตงครัวตานเข้าวัดเข้าวา ไปฟ้อนไปลำ บางทีไปฮูดเสาอะเนาะ ไปฮูดเสา เอาไฟมาเล่นมับ มับ แป๋งเทกเข้าวัดก็มีปัจจุบันเนี่ย เป๋นก้องเป๋นมองไปแห่ไปแหนบ่มีละ เอาลำโพงใหญ่มาใส่รถ ดังบ่ดังเตื้อ ผู้เฒ่าผู้แก่ ได้ยินได้ฟังใจ๋สั่นวึดวึด อาตมา โอ้ ได้ไปปะไปปบมาใจ๋สั่น ญาติโยม เหมือนกับจะช็อกอะ ลำโพงดังบ่ดังเตื้อ ตังหน้า แห่กั๋นเข้าไปเป๋นเส้นเป๋นสายฟ้อนรำกั๋น บางทีก็ก๋ำขวดเหล้า บางทีก็เอาจ๊อนตี๋ขวดเหล้า แห่แหนแตนแต๊ นุ่งน้อยห่มเน้า เมาสะเปะสะปะ ต้นขัวตานแห่เข้าไป ลาบ่ลา เหลือก้าแส้ เหลือก้าต้น ยอดมันลุมันปัง อันนี้ญาติโยมนะ อันนี้ก็คงจะเป๋นส่วนนึ่งของลูกสาวพญามาร ไปยั่วยวนกวนใจ๋ เข้าวัดเข้าวา พระเจ้าพระสงฆ์ พระหนุ่มเณรน้อยตังหลาย จิตใจ๋ไหวหวั่น คนเฮาพระมันเป๋นปุถุชนนะ ญาติโยมจะไปว่าตุ๊ว่าพระบ่ได้ เพราะว่าพระนั้นยังเป๋นพระปุถุชนอยู่ ยังเข้าไปฝึกหัดปฏิบัติ หันเปิ้นม่วนเปิ้นงันก็ไปยื้อไปส่อ ไปยื้อไปส่องผ่อ ญาติโยมก็บ่ต้องไปตำหนิติเตียนนะ ด้วยบารมีเปิ้นมี บุญมีหยังเปิ้นก็อยู่ได้ตลอด บ่มีบุญบ่มีหยังก็สึกขาลาเพศไป มันเป๋นเรื่องของธรรมดาเน่อ ธรรมดา มันยังมีป้อน้อยป้อหนานเต๋มบ้านเต๋มเมือง ตุ๊เจ้า 100 ต๋นสัก 200-300 ก็จะผดไป อาจจะเถิง 40-50 ก็มีอยู่ญาติโยมนะ อันนี้ก็แล้วแต่เหตุปัจจัยตี้เกิดขึ้น เมื่อลูกสาวพญามารป้ายก๊านไปเนี่ย พญามารก็บอกว่า บ่ได้เอาด้วยเล่ห์ก็ต้องเอาด้วยกล บ่ได้เอาด้วยมนต์ก็ต้องเอาด้วยคาถา มันก็ทำเป๋นคาถา เสกปืน เสกหอก เสกดาบ ปุ้งยิงเข้าไปยังตี้พระองค์ได้บำเพ็ญเพียรธรรม สิ่งตี้ปุ้งเข้าไปหอกดาบนั้นก็ไปเป๋นพาราดอกไม้ปู๋จา พระสัมมาสัมพุทธเจ้า พระสิทธัตถะกุมารหมดเนี่ย บ่มีหอกมีดาบเข้าไปเถิงพระองค์ เมื่อบ่ได้อย่างอั้นก็มันเข้าไปตู่ละ ทีนี้ไปเต๊าแอว ไปจี๊ว่า อ้าว ต้านมานั่งนี่ยะใดนี่ ตี้นี่ก็เป๋นตี้ของใผ ต้านมานั่งนี่เนี่ย พญามารไปตู่เอา ไปโลภเอาตี้เปิ้น คล้ายๆ ว่าจะไล่ขัดขวางบ่หื้อพระองค์ได้ตรัสรู้ธรรม พระองค์ก็บอกว่า ตี้นี่บ่ใจ้ตี้ใผ ตี้นี่มันว่างเปล่า ข้าพเจ้าเอาหญ้าคามานั่ง รองนั่งแล้วก็ก๋ายเป๋นรัตนบัลลังก์แก้ว ก๋ายเป๋นแก้ว ปาก๋ายเป๋นแต้นแก้วประภา ก็จะได้ภาวนาบำเพ็ญเพียรธรรม พญามารมันก็ว่า ตี้นี้บ่ใจ้ตี้ใผ ต้านมีใผเป๋นพยาน มีใผเป๋นพยาน พระสิทธัตถะก็บอกว่า โอ้ พระองค์ออกบวชแล้วขาดตัดจากปี้จากน้อง บ่มีปี้น้องวงใยอยู่ตางใด อยู่ก๋างป่าก๋างเขาคนเดียวมาบำเพ็ญเพียรธรรม พระองค์ก็นึกเถิงสิ่งตี้ได้กระทำมาในอดีตชาติ ต๋อนตี้ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติด้วยความภาคภูมิ